다시 말하자면요, 제가 12월 9일에 직장에서 있었던 일이거든요. 근데 제가 3시부터 7시 반까지 어린이집에서 일을 하는데, 제 직업이 어린이집 시간 전담 교사예요. 근데 거기 3시부터 7시 반까지 이렇게 일을 하면서, 오늘은 더욱 힘든 게 3시에 들어가서 애들을 케어하다 보니까 선생님은 하루 종일 보는 거예요. 그래서 하루 종일 보고, 저는 중간에 어차피 오후에 들어가서 저보고, 선생님 와 어떤 일이 있었고 어떤 애가 어떤 애를 때렸다 이런 식으로 말씀을 하시는데, 딱 그 심정을 알겠더라고요. 그래서 저는 어떻게 대답을 했냐면요, 선생님, 저도 몇 시간 안 보는데 선생님께서는 하루 종일 보셔야 되는데 힘드시겠어요, 이렇게 말씀을 드렸더니, 선생님 제 심정을 헤아려 주셔서 감사하다고 이렇게 말씀을 해주셨거든요. 근데 그러고 나서 그 6명 중에 한 명이 저를 막 갑자기 꼬집어가지고, 그때부터 약간 좀 힘들었거든요. 힘들어서 너무 그때부터 좀 힘들어가지고 표정도 좀 안 좋고, 그래가지고 그냥 기분 좋게 일하려고, 그냥 어차피 내 인생 일해야 되니까 내 인생이 고달프지만 그냥 내가 할 일이어서 그냥 참고하자 하고, 그러고 3시부터 4시까지 보냈어요. 그렇게 하다가, 그리고 거의 오후 한 3시, 4시, 5시 이렇게 귀가를 하잖아요, 부모님들 오시면. 근데 저는 4시에서 4시 반 사이에 가는 아이가 있어가지고, 이렇게 반 넘어오기 전에 마스크라든지 양말이라든지 입고 온 잠바 이렇게 다 챙겨서 그러고 넘어왔거든요. 근데 여기서 준비하려니까 깝깝했는지 저보고, 선생님 그냥 넘어오기 전에 이렇게 다 준비해가지고 넘어오면 안 되겠냐고 그렇게 말하는 거예요. 그래가지고 그 상태에서 너무 빡쳐가지고, 애들이 선생님도 아시잖아요, 애들이 뛰어다니고 막 앉으라고 하면 안 앉는 거 이렇게 말씀드렸더니, 아니 그게 아니고, 애들이 그렇게 해도 이렇게 넘어오기 전에 다 준비해가지고 와야 나머지 애들도 다 볼 거 아니냐 이렇게 말씀을 하시는데, 솔직히 그 선생님은 안 보거든요. 안 보고 봐도 봤던 애들만 보고, 좀 그런 게 있어요. 그리고 같은 직종을 일하는데
누구는 일 안 하고 누구는 일하고 이렇게 하면은 좀 그렇잖아요. 그래서 좀 기분 나빠가지고 아니 유경 선생님께서 부모님 오시기 전에 애들이 이게 뛰니까 제 부모님은 기다려 주시라고 하면은 기다려 주시니까 그냥 넘어가서 신으러 이거 옷 갈아입혀 달라고 이렇게 말씀하셨다. 이렇게 말씀하시니까 막 표정도 갑자기 안 좋아지시는 거예요. 그래가지고 어이없어가지고 그냥 내일부터 넘어오기 전에 준비 다 하고 넘어올게요. 이랬더니 이렇게는 말 안 하고 그냥 훅으로 그렇게 하고 그리고 담임 선생님께 말씀드렸더니 그래 선생님 그럼요 내일부터 준비 다 하는 걸로 해요 하고 그냥 마무리 지어갔어요 그냥. 그리고 두 번째로 있었던 일은요. 두 번째로 있었던 일은 직장에서 그것도 어린이집 야간 연장반이 9시 반까지 하시니까 그리고 8시 넘도록 안 가는 애들도 있고 그리고 거의 6시 넘어서까지 안 가는 애들도 있어가지고 그리고 저희 어린이집은 석식을 먹이거든요. 저녁밥을. 그리고 저녁밥 다 먹고 다 내려와서 강당은 갈 준비를 해요. 왜냐면 부모님 오시기 전에 놀이를 하는데 강당 갈 준비를 다 하고 이렇게 다 간 거예요. 강당에. 그래서 저는 두 명 있었어요. 4살 1명, 3살 1명인데 3살 영아가 기저귀를 하고 있으니까 기저귀를 봤죠 저는. 근데 기저귀를 안 싼 거예요. 안 싸가지고 안 간 거예요. 근데 저는 안 싸서 안 간 건데 그 선생님은 쌌는데 왜 안 갈았냐 이렇게 물어보신 거예요 저한테. 그래가지고 아니 안 싸서 안 갈았다 이렇게 말하니까 쌌는데 왜 안 갈았어 이씨 이러는 거예요. 안 쌌는데 안 갈았네 이씨 너무 그 말이 너무 어이없는 거예요. 진짜로. 그래서 아니 저는 기저귀 안 써서 안 갈았을 뿐이에요. 이렇게 말했는데 그렇게 말하니까 어이없었어요.